奇不得時，耶穌愛兒母，兒母愛耶穌。好，多謝大家鼓勵啊！你喜歡呢首詩歌啊？我哋一齊起立，同咗佢一齊唱好唔好？啊，請大家起立，天國近。好，那邊有佢啦。好，快少少啲嘛，你唱。變得太緊張啊！天國近，唱到靈魂覺知，在末世，立志終生敬主名，你們一生緊記神心印，姊妹。將你我再次感動激勵我哋，願意更加信主愛主。當時就慢慢彈呢首音樂嘅時候，我發出一個呼籲。今天晚上，神愛你，你願意回應神嘅愛。耶穌話：我可以猜誰呢？猜邊個你可以回應神嘅愛？如果你今日願意。耶穌啊，我在這裏請差遣，我願意參與教會嘅事務更多，傳揚福音，結果子更多。你願意立志嘅，接受訓練，奉獻俾耶穌，請你舉手。我特別為你祈禱祝福你。有冇邊位？請舉手。好，見到，感謝主，仲有見到，感謝主。咁最後一位，你願意今日嚟到去立志奉獻俾耶穌？侍奉主更多，請舉手。好，見到。當中有冇報道嘅朋友？今天晚上你願意相信耶穌，我特別為你祈禱祝福你。有冇咁嘅朋友？如果你願意，請你舉手。為你禱告。讓耶穌進入你心裏邊，俾你平安，俾你永生。有冇？好。真係天父，你見到頭先舉手嘅基督徒同埋朋友，當佢心願意嘅時候，求你祝福佢哋。一生報答神嘅恩典，